ఏదోలా ఏదోలా ఉందే ఈ వేళ, ఏదోలా ఏదోలా నేను నీలా, ఏదోలా ఏదోలా ఉందే ఈ వేళ, ఈరోజే కావాలా నేను నీలా. హలో అంటూ ఫ్రీడమ్ నేడే పిలుస్తోందిగా, చెలో అంటూ దూరం కూడా దూరం కాదా. హలో అంటూ ఫ్రీడమ్ నేడే పిలుస్తోందిలాగా, చెలో అంటూ దూరం కూడా ఓకే అంటూ దూరం కాదా. ఏదోలా ఏదోలా ఉందే ఈ వేళ, ఈరోజే మారాల నేను నీలా సాగే వేళ. ఇంకా అవ్వలేదు పాట, అవ్వలేదు కానీ ఈ పాట కాదు కదా, 7th సాంగ్ కదా. ఫస్ట్ సాంగ్ లో ఉన్నారండి, కన్ఫ్యూజనా? అంటే ఇప్పుడు ఎందుకు అది అంటే ఈ సాంగ్ చాలా పెప్పేగా ఉంటుంది, ఫాస్ట్ నెంబర్ మాట. ఇంతవరకు మా ఆడియన్స్ ఇలా ఉన్నారు, మా చాలా డల్గా ఉన్నారు. వాళ్ళు హుషారుగా ఉండాలంటే ఏం చేయాలంటే ఇప్పుడు అసలు సాంగ్ పాడతాను. కాదు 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 అసలు సాంగ్ పాడాలంటే రాజు గారు మీరు హీరోని తెండి సార్ స్టేజ్ పైకి, నేను వెళ్ళి హీరోయిన్స్ స్టేజ్ పైకి తీసుకొస్తాను. కమాన్ ఒకసారి గట్టిగా రాజు గారు చప్పట్లు కొట్టండి. మీరు వెళ్ళండి బాయ్, స్టేజ్ పైకి వెళ్ళండి. హలో అంటూ ఫ్రీడమ్ నేడే పిలుస్తోందిగా, చెలో అంటూ దూరం కూడా దూరం. మొత్తం ఎంతమంది సార్ హీరోయిన్స్? అంతేనా? ఇప్పుడు అసలు ట్రాక్ ప్లే అవుతుంది. సో గాయ్స్ రెడీ రైట్? సార్ చాలా పద్ధతిగా స్టేజ్ పైకి వచ్చి ఇలా కాకుండా కొంచెం అందరూ ఎవరికి వచ్చిన స్టెప్స్ వాళ్ళు స్టేజ్ పైకి ఇప్పుడు వేయాలని కోరుకుంటున్నాం. వాళ్ళు డ్యాన్స్ వేయాలంటే మీరు హుషారుగా ఉండాలి. సో రెడీయా? రెడీ? ఏదోలా ఏదోలా ఉందే ఈ వేళ, ఈ రోజే మారాల నేను నీలా. ఏదోలా ఏదోలా ఉందే ఈ వేళ, ఈ రోజే మారాల నీకు నాలా. హలో అంటూ ఫ్రీడమ్ నేడే పిలుస్తోందిగా, చెలో అంటూ దూరం కూడా దూరం కాదా. హలో అంటూ ఫ్రీడమ్ నేడే పిలుస్తోందిలాగా,
ఇంకో చూశారు కమాన్. నువ్వే ఎదురై ఓ మరుపై ఓ గెలుపై మరుపే మరుపై నువ్వే ఎదురై ఓ గెలుపై ఓ మరుపై నింగై గెలిచే ఓ కలనై ఓ కలనై కలలో కలనై నింగై గెలిచే ఓ కలనై ఓ కలనై సరిపోదంటూ అడుగులు వేస్తే ఎదురీదారు ఏమో అలుపంటూనే పరిగెడుతుంటే నిలబడుతున్న మనసే ఏదోలా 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 ఉండే ఈ వేళ ఈరోజే వరాల నీకు నాలా హలో అంటూ ఫ్రీడమ్ నేడే పిలుస్తోంది లాగా చెడో అంటూ దూరం కూడా దూరం కాదా హలో అంటూ ఫ్రీడమ్ నేడే పిలుస్తోంది లాగా చెడో అంటూ దూరం కూడా ఓకే అంటూ దూరం కాదా ఏదోలా ఏదోలా మొత్తం సాంగ్ అంతా కూడా ఆయన స్టెప్ ఇదే విజయ్ది. థ్యాంక్ యూ సో మచ్ విజయ్ దేవరకొండ గారు. డాన్స్ అని అడిగిన వెంటనే మొత్తం పాట అంతా కూడా ఇలాగే ఉన్నారు. థ్యాంక్ యూ సో మచ్. అడగని వచ్చిన థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్. రేవంత్ నలుగురు మొహమాటస్తులు కలిసి డాన్స్ చేస్తే ఎలా ఉంటుందో చూపించావు రేవంత్. లేదు ఆయన డాన్స్ బాగా వేస్తారు, ఎందుకు వేయలేదు మరి అర్థం కాలేదు. అదే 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 మళ్ళీ చెప్పు ఒకసారి, మళ్ళీ చెప్పు. అంటే మా ఇద్దరికి కొంచెం బాగా ఫ్రెండ్షిప్ ఎక్కువ, అంటే యూఎస్ టూర్ అది ఇది చేసామన్నమాట, సో అందుకనే. Wonderful, but thank you so much Revanth for that wonderful performance. Once again, and thank you Ranjini. so much Prashant garu and sir, thank you so much for the beautiful song. Thank you so much. Thank you Vijay. I request you to please take your seat.